నమస్కారం అండి. ఈరోజు తెలుగుదేశం పార్టీ జాతీయ అధ్యక్షులు మాన్య శ్రీ నారా చంద్రబాబు నాయుడు గారి ఆదేశాల మేరకు గౌరవ శాసనసభ్యులు ఆంధ్రప్రదేశ్ తెలుగుదేశం పార్టీ అధ్యక్షులు శ్రీ పల్లా శ్రీనివాస్ గారి సారథ్యంలో తెలుగుదేశం పార్టీ వ్యవస్థాపకులు విశ్వవిఖ్యాత నట సార్వభౌములు సమాజమే దేవాలయము ప్రజలే దేవుళ్ళు అని సరికొత్త నానుడికి రూపమిచ్చి మరణించి 30 సంవత్సరాలు పూర్తవుతున్న ప్రపంచ ప్రజల హృదయాల్లో చిరస్మరణీయమైన స్థానం ఏర్పరుచుకున్న పేదల పెన్నిది ఈ తెలుగువారి ఆత్మగౌరవాన్ని ప్రపంచ నలుమూలలో చాటిన వ్యక్తి స్వర్గీయ నందమూరి తారక రామారావు గారి 30 వర్ధంతిని పురస్కరించుకొని గాజువాక తెలుగుదేశం పార్టీ కార్యాలయంలో మరి మెగా రక్తదాన శిబిరం నిర్వహించడం జరిగింది. పండగ అని ఉన్నప్పటికి కూడా గౌరవ శాసనసభ్యులు పల్లా శ్రీనివాస్ గారు ఇచ్చిన ఆదేశాలు పురస్కరించుకొని సుమారు 50 నుంచి 60 మంది వరకు దాతలు స్వచ్ఛందంగా పాల్గొని వారు రక్తదానం చేయడం జరిగింది. నిజంగా ఈరోజు ఎన్టీఆర్ ట్రస్ట్ ద్వారా దాతలు ఇచ్చిన రక్తంతో ఒక్కొక్క దాత నుంచి సేకరించిన రక్తాన్ని 3 ప్రాణాలు నిలుపుతాదనే రీతిలో నానుడు ఉంది. కాబట్టి ఎవరైతే రక్తదానం చేశారో వారందరికీ కూడా గాజువాక నియోజకవర్గ తెలుగుదేశం పార్టీ తరఫున కృతజ్ఞతలు ధన్యవాదాలు తెలియజేసుకుంటా ఉన్నాను. మరి ఇదే స్ఫూర్తితో మనందరూ కలిసిమెలిసి వెళ్ళాలని మరి ఏదైతే నందమూరి తారక రామారావు గారు స్థాపించిన ఈ రాజకీయ పార్టీని నారా చంద్రబాబు గారి నాయకత్వంలో ప్రపంచమే ఒకవైపు ఆంధ్రప్రదేశ్ చూసే వైపు అనేక అభివృద్ధి సంక్షేమ కార్యక్రమాలతో ముఖ్యమంత్రి పదవికే అవన్నీ తెచ్చిన వ్యక్తి శ్రీ నారా చంద్రబాబు నాయుడు గారని చెప్పి సందర్భంగా మనవి చేసుకుంటూ మరి గాజువాక నియోజకవర్గ తెలుగుదేశం పార్టీ కుటుంబ సభ్యులుగా అన్న నందమూరి తారక రామారావు గారు స్థాపించిన ఈ రాజకీయ పార్టీకి మన శాసనసభ్యులు మన మనిషి అయినటువంటి పల్లా శ్రీనివాస్ గారు ఈరోజు అధ్యక్షుడిగా కొనసాగుతూ అది మనకి ఈ గాజువాక ప్రాంతానికి ఎంతో గౌరవం తీసుకొచ్చారు. భవిష్యత్తులో కూడా మనందరూ కలిసిమెలిసిగా ఉంటూ ఏదైతే నవ్య ఆంధ్రప్రదేశ్ ని నారా చంద్రబాబు గారి నాయకత్వంలో నరేంద్ర మోడీ గారి సహకారంతో పవన్ కళ్యాణ్ గారి చొరవతో లోకేష్ బాబు గారి మార్గదర్శకత్వంలో పల్లా గారి ఆదేశాలతో మనందరం కలిసిమెలిసి ఉండాలని చెప్పి సందర్భంగా మనవి చేసుకుంటూ ఈ ఈ కార్యక్రమంలో పాల్గొన్న ప్రతి ఒక్క తెలుగుదేశం పార్టీ కుటుంబ సభ్యుడికి ధన్యవాదాలు కృతజ్ఞతలు తెలియజేసుకుంటూ